2020년 6월 18일 6월 모의평가 분당 정가수학 모의고사 풀이 박살 시작합니다. 요걸로 그냥 풉니다. 그리고 스톱워치 있으니까 시작 한번 해보도록 하겠습니다. 보자. 1번 2 곱하기 8 5번, 그 다음에 2번 9가 분모 플러스 3 루트 9구나. 그 다음에 12 깔리네. 3 2번에 2 3번 첫째 항이 1이고 공비가 양수인 등비수열 AR R제곱은 AR R 플러스 6 R은 3이네. 그러면은 구하라고 하는 거는 R 세제곱이니까 27 4번 3번에 4. 그 다음에 4번에 6팩 나누기 3팩 2팩 하면 되겠네. 그럼 6 5 4 3 1 약분되고 2 약분하면은 60. 답은 3번. 그 다음에 5번 시그마가 리미트 n분의 an이 0이라는 얘기니까 분모문자 최고창 n제곱이니까 깔면은 0 상수 답은 3 1번. 그 다음에 주양수 a, b에 대해서 두 점을 지나는 직선이 그러면 1분의 로그 2의 b 마이너스 로그 4의 a가 기울기가 되겠고 x-2는 y 마이너스 로그 4의 a가 0,0을 지난다. 플러스로 바꾸고 그러면은 2 로그 2의 b는 넘어가면은 3 로그 4의 a 2분의 깔리고 2분의 3 올리고 2 올리면 2 띄면 b제곱은 a의 2분의 3승 b 4제곱은 a의 세제곱이 되겠네. 구하라고 하는 거는 로그 a의 b 대신에 a의 4분의 3 넣으면 되겠네. 4분의 3 답은 3번 6번에 3번. 다음에 7번 보시면은 4분의 2x 1 넣으면 성립하지 않고, 그 다음에 5칸이면은 2x인데 양끝값 4 넣어도 안 넘어가네. 그러면은 0 넣으면은 마이너스 3분의 0 넣는 얘기네. 7 여기가 0 되는 값은 마이너스 1에서 공비가 4분의 x가 1, 4일 때니까 마이너스 4에서 x가 하나 둘 셋 넷 다 7개. 답은 2번 7번에 2번. 그 다음에 8번에 이렇게 있는데 1학년 학생 2명 A1 앉혀놓고, 그럼 A2의 선택권은 여기 아니면 여기 어디가 든지도 하나 둘 셋 넷 다섯 7 상관없네. 곱하기 2 그러면 A2를 여기 앉힐 수가 있고 이랑 같이 하는 하나 둘 셋 네 가지 경우 케이스에 자리 바꾸기 곱하기 3팩 하면 답이 되겠네. 그러면 6이고 여기는 16 곱하기 6이니까 96. 8번에 1번. 그 다음에 9번 함수 y는 마이너스 2 로그 2의 x 플러스 k 감소함수. 그러면은 0,-4를 지나는 얘기네. 마이너스 4는 마이너스 2의 로그 2의 k니까 2가 되니까 k는 4가 되겠네. k가 4인 상태에서 12,m을 지나야 돼. 그러면 m은 마이너스 2 로그 2의 16이 되겠네. 4니까 m은 마 8. 둘이 더하면은 마 4. 그럼 답은 4번. 9번에 4번이 되겠네. 그 다음에 10번은 fx가 실수연수의 연속. 그러면 fx는 2의 2x-1의 제곱 분의 a-4 코사인 2분의 파이 x. f0은 극한값이랑 같으니까 0분의 0꼴인가? 0 넣으면 0 넣으면 0이 되니까 a는 4네. a는 4. 그 다음에 4로 묶어 놓으면은
1마 C가 되겠네. 여긴 똑같고, 그러면 여기에 1 풀 C를 곱하는 얘기고, 1 풀 C를 곱하는데 C에 대해 0 넣으면은 2니까 2 깔아주고, 남는 거는 2의 2x-1분의 사인 2분의 파이 x 전체 제곱이 남는 얘기. 여기다가 x 깔고 x 깔면은 2분의 파이, 여기는 2니까 4분의 파이, 16분의 파이. 16분의 파이 제곱, 여기다 곱하기 2 하면은 8분의 파이 제곱. 여기다 4 곱하면 답이네. 2분의 파이 제곱. 답은 5번. 10번에 5. 그 다음에 11번. 실수 전체 입합에서 미분 가능한 함수 fx에 대해서 gx가 이렇게 나와져 있네. 미분하는 얘기네. g'x는 2의 x 플러스 1의 4제곱의 분자미분 분모 그냥 빼기 분자 그냥 분모 미분 2의 x 플러스 1 2의 x가 되겠네. 하나씩 약분하고 3으로 바꾸고 여기다 2 넣으란 얘기네. 0이구나. 0 넣으면은 2의 세제곱분의 f 프라임 0 넣으면 2가 되겠고, 빼기 0 넣으면 f0 0 넣으면 0 없어졌으니까 0 2f0 2 하나 약분하면은 여기는 4가 되겠네. 4분의 2니까 답은 3번이 되겠네. 11번에 3번. 그 다음에 12번에 x의 n승이 현재 마이너스 n제곱 플러스 9n 마이너스 18. 이거는 마이너스 묶으면은 36이네. 36에서 대충 이런 느낌의 그래프일 거고, 2부터 2 넣으면은 짝수제곱근인데 음수 존재하지 않고, 3 넣으면 0이니까 없고, 6도 없네. 그럼 4 넣으면 양수니까 짝수제곱은 존재하고, 5 넣으면 양수, 6 넣으면 0이니까 없고, 7 넣으면은 존재하네. 8 넣으면은 음수인데 짝수제곱은 없고, 9 넣으면은 음수인데 있고, 그럼 똑같이 11도 있겠네. 12는 안 되겠다. 답은 31, 1번. 12번의 답은 1번. 13번. 한 개의 주사위를 두 번 던져서 나온 눈의 수를 차이로 A, B라고 할 때 더해서 절대값이어서 2가 나오면은 2,0이랑 0,2, 그 다음에 1,1밖에 없겠네. 이 상태에서 2,0이 나오려면은 5인 경우랑 1인 경우니까 5,3이랑 그 다음에 1,3이 있겠고, 반대의 경우는 0,2는 3,5랑 3,1이 있고, 1,2 나오려면은 4,4, 그 다음에 2,2, 그 다음에 크로스 4,2, 2,4 이렇게 있겠네. 이런 경우의 수가 나오고, A랑 B랑 같을 확률은 36분의 6이고, 이거 나니까 중복을 피하기 위해서 두 개를 삭제하면은 6 더하기 6, 12가 되겠네. 답은 3분의 1, 13번의 답이 2번이 되겠네. 그 다음에 14번에 2차 방정식의 실근을 간다. 판별식 s제곱 마이너스 플러스 3c제곱 플러스 5s 마이너스 5가 0보다 커나 같다는 거네. 이거는 1 더하기 2 가로 열고 1 마이너스 s제곱에 플러스 5s 마이너스 5가 0보다 커나 같다. 이거 빼면 마사, 양쪽에 마이너스 1 곱하면은 2 가로 열고 s제곱 마이너스 1 마이너스 5s 플러스 4가 작거나 같다. 2s제곱 마이너스 5s 플러스 2가 0보다 작거나 같다. 2s 2일이니까 s는 2분의 1에서 2 사이네. 이건 쓸 필요 없고, 사인이 2분의 1이니까 6분의 파이랑 6분의 5파이네. 4 곱하기 6분의 5파이 빼기 2 곱하기 6분의 파이, 그럼 20에서 18파이. 그러면은 답은 1번. 14번에 1번. 다음 15번은 빈칸 채우기. an 줬고 별 줬고 이걸 이용해서 n은 n 플러스 1. 그럼 n 플러스 1번째 하면 더한 거겠네. 그러면은 현재 an 플러스 1은 2에 2 가로 열고 n 플러스 1 빼기 1에 곱하기 2 곱하기 n 플러스 1 2에 n 플러스 1 곱하기고 더하기 n 플러스 1m 곱하기 2에 마이너스 n 플러스 1 이게 an 플러스 1이 되겠네. 이게 지금 밑에 있는 항이랑 같은 거니까 2에 2m 플러스 2 마이너스 1 곱하기 가 더하기 m에
곱하기 2의 마이너스 n 마이너스 0 같네. 얘가 가라는 얘기네. 가 나왔고 F3 넣으라는 얘기는 2의 3, 4, 10, 2승분의 이제 G7을 구하는 얘기네. G7은 나를 구하면 되는데 가가 나왔으니까 식이 나는 식을 구할 필요가 없네. 바로 가면 되겠네. G7 바로 F7 넣으면은 2의 7 곱하기 8 곱하기 나 빼기 2분의 7 넣었으니까 9 곱하기 2의 마이너스 m승 m에다 지금 7 넣었으니까 2의 마이너스 7승 이렇게 되었고 그 다음에 이게 현재 같은 게 맨 밑에 식인 2에 7 넣었으면은 8 곱하기 9 마이너스 9 곱하기 2에 마이너스 8승 이렇게 되겠네. 이가 일로 가면 마이너스 8승 둘이 같으니까 없어질 거고 그럼 나는 2에 56 여기는 72 72에 56 하면은 16 2에 16이 답이 되겠네. 그럼 답은 2의 4승 답은 16이 답이 되겠네. 15번에 4번 그 다음에 16번에 양수 t에 대해서 조건을 만족시키는 실수 k 값을 ft라고 하자. k를 t에 관한 식으로 나타내는 얘기네. 그림이 지금 현재 이런 느낌의 그림이 있고 k 접고 여기서 같은 거 이거 둘이 같은 거 찾아내는 얘기인가? k 좌표는 k, 2의 2분의 k가 되겠고 여기는 k, 2의 2분의 k 플러스 3t가 되겠네. 그랬을 때 여기 y 값이 같은 거니까 2의 2분의 k 플러스 3t가 2의 2분의 x랑 만나는 지점 그러면은 2분의 k 플러스 3t가 2분의 x 그러면 k 플러스 6t가 되겠네. 이 점의 좌표는 k 플러스 6t니까 여기 거리는 현재 6t가 되겠고 이 6t랑 같다는 거네. 요 길이는 2의 2분의 k 플러스 3t에서 2의 2분의 k를 뺀 거니까 2의 2분의 k로 묶으면 2의 3t 마이너스 1 이런 느낌일 거고 여기다 깔아주면은 2의 3t 빼기 1 양쪽에 ln 취하면은 ln 취하고 2 곱하면 되겠네. 이거네. 여기 이게 지금 k가 t에 관한 식으로 나온 거니까 t를 0으로 보내면은 t 깔면 6 여기는 3 2ln이가 답이네. 2ln이면 답은 3번 16번에 답은 3번 그 다음에 17번 숫자 1부터 7까지 적혀있는 7장의 카드를 일렬로 나열할 때 7팩분에 4가 적혀있는 카드 양쪽 옆에는 큰 수가 적혀있어야 한다. 그러면은 6, 7 이런 거네. 그 다음에 5가 적혀있는 카드 양옆에는 5가 작은 수가 적혀있어야 한다. 1, 3 이런 거네. 5가 올 수도 있나? 붙어있을 수도 있구나. 그럼 붙어있을 때랑 떨어져 있을 때만 생각하면 돼. 그럼 4랑 5가 있다고 쳤으면은 일단 곱하기 2를 하고 4옆에 5 있고 5옆에 4 쓰니까 됐고 그 다음에 여기는 자리 바꾸기 2랑 그 다음에 여기 들어올 수 있는 거는 큰 숫자 6, 7 여기 들어올 수 있는 1, 2, 3이 되겠네. 그러면 3 곱하기 3 곱하기 2 하게 되면 2세트가 한 세트가 되는 거고 그 다음에 나머지 숫자는 패턴이 안 걸려있으니까 하나, 둘, 셋, 4팩이 들어가면은 되겠고 그 다음에는 4랑 5랑 떨어져 사이에 숫자가 있는 경우 이렇게 되면 6 들어가면은 두 개 들어가면 되나? 3개 들어가면 안 되나? 3개 들어가도 되네. 그러면 이렇게 돼 있는 상태에서 첫 번째 4랑 5랑 자리를 바꾸는 경우 두 가지. 그 다음에 여기에 올 수 있는 게 4 옆에는 6하고 7 두 개밖에 자리 바꾸는 거 갖고 못 오니까 그럼 6, 7이 확정이 되어 있고 여기는 1, 2, 3 중에 두 개를 골라서 3C2 해서 곱하기 2를 하면은 1, 3 권리가 생기고 나머지 2가 들어갈 수 있는 자리는 하나, 둘, 세 자리네. 좀 곱하기 3만 하면 되겠네. 오케이, 둘이 더하면 답이네. 그러면은 12 곱하기 4팩 여기는 4, 3, 12 곱하기 6 4 여기가 3이고 4, 3, 12 곱하기 6 여기다가 7, 6, 5, 4, 3, 2, 1을 나눌 건데 6, 2, 12 약분하고 그러면은
24 플러스 6을 결국엔 7, 5, 4, 3 나누라는 얘기네. 여기가 지금 현재 30. 30은 현재 5 곱하기 2 곱하기 3이니까 5 나누면 6 되겠고 6 나누면 2. 7이 14분의 1. 답은 2번. 17번에 답은 2번. 그 다음에 18번. 18번 보시면은 두 곡선. 그리고 구하라고 하는 거는 이 그림 잘 그리라는 얘기네. 0,1, 1,2, 마이너스 1,2분의 1에서 이런 식으로 지수함수 올라가는 지수함수가 되어 있고, 그 다음에 0,2랑 뿔마일이네. 대충 이차함수는 이런 느낌으로 그려주라는 얘기겠네. 이렇게. 오케이. 여기 절반 2분의 1로 봤을 때는 현재 기억은 참이라는 거 알 수 있고, 기억은 참이고, 물론 정확한 증명을 위해서는 2분의 1 넣으면 쉽게 알 수 있겠지. 2에 2분의 1승과 그리고 2분의 1 넣으면 2분의 1, 4분의 2, 2분의 3이네. 2분의 3을 비교해보면 되겠네. 루트 2니까 1.4, 얘는 1.5쯤 되니까 이게 크다는 얘기. 그림 잘 그렸네. 이 참수가 위에 있다는 얘기네. 그럼 기억은 참이 되겠네. 니은은 기울기네. 기울기가 현재 1보다 작아라고 묻고 있네. 현재 기울기는 1보다 작다. 이것도 참일 확률이 크네. 그림상으로는. 기울기가 왜 1보다 작냐? 여기가 지금 현재 2분의 1, 2분의 1보다 오른쪽에 있는 거구나. 그러면 2분의 1, 2분의 3이고 현재 여기가 1이고 그러면은 1, 1,2분의 3에서 기울기가 2분의 1, 2분의 3 여기서 지금 2분의 3 여기 지금 기울기 이거네. 이게 1이네. 기울기가 1이네. 이 기울기보다 명확히 작으니까 니에는 참이 되겠네. 그 다음에 디귿은 y1 곱하기 y2를 줬네. y1 곱하기 y2를 줬다는 거는 늘한 얘기네. 2의 x1 곱하기 2의 x2 이걸 준 거 아니야 지금. 맞네. 왜냐면 밑이 2의 거듭제곱이니까. 그럼 2의 마이너스 2분의 1승과 여기는 2의 x1 플러스 x2가 되겠고 여기는 2의 0승 이렇게 해석하면 되겠네. 이를 띄면은 마이너스 2분의 1을 x1 더하기 x2가 0보다 작다. 이거는 2분의 1보다 조금 크니까 한 0.6 정도로 생각하면 되겠고 얘는 거의 마이너스 근처에 있으니까 마이너스 0.9라고 생각하면은 더했을 때 음수인 거 맞고 더하면 마이너스 0.3 이것도 참일 확률이 크네. 오케이. 이 상태에서 증명을 간단하게 하면은 지금 x2가 2분의 1보다 크다. 이거 뭐 기억 니은디귿 연결되어 있는 거 뻔히 알고 있으니까. 그 다음에 x1도 현재 마이너스 1보다 큰 건 사실이네. 왜냐면 여기가 마이너스 2분의 1이니까 이렇게 나야지 둘이 더했을 때 더먹기 더한 건 작은먹기 작은거보다 큰 거니까 증명이 되겠네. 연구가 작은 건 뭐 당연히 되겠고 뭐 안 해도 되겠고. 답은 5번이네. 18번에 답은 5번. 그 다음 19번 19번 보면은 두 집합 A가 1, 2, 3, 4 1, 2, 3, 4가 있고 B가 1, 2, 3 B가 1, 2, 3이 있는데 A에서 B로의 모든 함수 그러면은 3의 4승이네 3의 4승에 대한 다음 조건을 만족시킬 확률은 F1은 2보다 크거나 같다. F1이 2로 가거나 3으로 가거나 거꾸로 빼라는 얘기네. F1이 1로 간 상태에서 얘는 3개 3의 3승 빼면 되겠네. 그러면은 첫 번째 확률은 3분의 2가 나오고 두 번째 확률은 치역은 B이다. 치역은 B이다인데 그룹을 나눌 건데 1이 만약에 2, 3으로 가게 되면은 중복이 발생하니까 중복을 피하려면은 1이 1로 가는 그룹을 만들어주면 중복이 발생하지 않겠네. 1이 1로 가는 그룹에서 그룹이 두 명이려면은 2, 3, 4가 1로 가는 경우 3, 2, 3, 4 중에 한 놈이 그 다음에 3, 4 자리 바꾸는 경우 2 이런 경우 두 번째 경우는 1, 1로 갔으니까 한 팀, 이 놈들이 한 팀씩 가는 그럼 둘로 가니까 2 곱하기 2 곱하기 1, 8에서 2 빼면 6가지네. 그러면은 3의 4승분의 요게 두 번째 확률. 얘랑 중복이 되지 않으니까 둘이 더하면 답이 되겠네. 그럼 3 약분하면은 3의 세제곱분의 2 플러스 3 약분했으면 2 플러스 2가 되겠네. 그러면은 27분의 4와 27분의 39, 29, 18, 27분의 22가 답이 되겠네. 답 4번 맞네. 답 4번 있네.
그 다음에 20번 20번은 그림과 같이 A, B는 3, A, C는 2, B, A, C는 3분의 파이. 가계이등 분소는 뭐 성질상 뭐 뻔한 거고, 이거 대 이거는 이거 대 이거고, 이렇게 있는 상태에서 이거 대 이거는 이거 대 이거 뻔히 알고 있는 상태고, 여기가 60도, 그럼 여기가 30도, 30도를 준 거고, 이 상태에서 여기가 3, 여기가 2를 줬네. 이거는 코사인 없이 쓰라는 얘기네. K제곱은 9 더하기 4 마이너스 2 곱하기 3 곱하기 2 곱하기 2분의 1 하면은 13에서 6 빼면은 7, 루트 7. 여기는 현재 루트 7. 그리고 여기가 3대 2니까 여기는 5분의 3 루트 7. 여기는 5분의 2 루트 7까지 정보를 파악을 했고, 이 상태에서 여기서 원을 그렸네. 이런 느낌의 원 이렇게 가고, 여기서 뭐 이렇게 지나갔다가 여기서도 똑같이 이런 느낌으로 이렇게 지나가는 원이 있네. 이렇게 있는데, 여기서 여기 색칠한 부분의 넓이를 구해라. 그리고 이거 곱하기 원이니까 이거 곱하기 이거는 이거 곱하기 이거 비례성질 쓰면은, 그러면은 5분의 3 루트 7 곱하기 전체 루트 7은 여기를 K라고 놓을까? K 곱하기 3이 되겠네. 3 약분하면은 5분의 7. 요 길이는 현재 5분의 7이 되겠고, 그러면 3이니까 5분의 8이 되겠네요. 여기는 5분의 8이 되겠고, 이 상태에서 여기 지금 이 두 넓이 각이 같네? 그럼 얘들 지금 같은 상태고, 이 상태에서 여기를 이렇게 내렸을 때 이 넓이, 이 삼각형 넓이랑 그리고 이 삼각형 넓이가 지금 두변 잠깐만 30도 30도고, 그리고 같은 호의 길이니까 이변 두 번 길이 같고, 그리고 30도 30도. 근데 얘가 지금 안에 없네. 그랬을 때 2분의 7. 이건 합동이라고 봐야 될 것 같은데, 이 정도면. 그럼 이 넓이는 이거 문제를 못 푸네. 여기 안 넘기면은 이걸 합치란 얘기네. 그럼 이 삼각형 넓이 구하는 얘기네. 저항이. 이 삼각형 넓이 구하려면은 현재 이 주변 아니까 이 세타만 하면 되겠네. 그러면은 이 삼각형에서 사인 법칙 쓰란 얘기네. 사인 60에 대한 여기가 루트 7은 사인 세타에 대한 현재 2의 비율 같으니까 크로스로 곱하면 2 곱하기 2분의 루트 3은 S 세타 곱하기 루트 7이 되겠네. 그러면 루트 7분의 루트 3이 S 세타가 되겠네. 넓이 나왔네. 2분의 1 곱하기 5분의 7 곱하기 5분의 3 루트 7 곱하기 루트 7분의 루트 3 약분 그러면은 2분의 1 곱하기 25분의 21 루트 3, 요게 첫 번째 넓이가 되겠네. 이 상태에서 만난 평행한 직선과 만난다라는 표현, 이렇게 만난다는 표현이 있고, 그럼 평행하니까 동의각, 그럼 끝났네. 여기 길이비 아니까 닮은 비역이 나왔네. 그러면 5분의 8 대 8대 15구나. 8대 15는 여기도 8대 15. 그러면은 1대 15분의 8이 되겠네. 그 얘기는 1대 225분의 64라는 얘기고, 그 얘기는 1-225분의 64분의 첫 번째 항 2분의 1 곱하기 25분의 21 루트 3 깔아주면 답이 된다. 225 곱하고 여기도 225에서 64 빼면은 161 곱하기 2, 161 곱하기 2가 현재 분모가 되겠고, 분자는 2가 15의 제곱이었으니까 15, 15니까 5 하나 약분하면은 21 곱하기 9 루트 3이 되겠네. 161이 좀 답이 뭐야? 분모가 23, 46이네? 그럼 준다는 얘기네. 7이겠네, 인수가. 그러면 161 나누기 7 하면은 7이 14, 21, 73, 23 곱하기 7. 23 곱하기 7이니까 약분하면 3이네. 46분의 27 루트 3. 답 1번이네. 1번에 있네. 20번의 답은 1번이고,
그 다음에 21번 보면은 수열 A의 일반항은 로그 어쩌고저쩌고 있는데 시그마 K는 1부터 M까지의 합이 그러면은 로그니까 없어지겠네. 2분의 1 앞으로 뺀 상태에서 로그 1 넣으면은 3분의 2 곱하기 2 더하기니까 곱하기로 가면은 2 넣으면은 4분의 2 곱하기 3 5분의 2 곱하기 4 점점점 m까지니까 m 플러스 2분의 2 곱하기 m 플러스 1 항은 m개고 현재 3 요렇게 4 요렇게 5 이렇게 작동되니까 현재 2가 총 m개 근데 여기 하나 더 있네. 그럼 2에 m 플러스 1개 남았네. 분모에는 m 플러스 2 남았고 이 상태에서 이제 로그 밑이 2이고 2분의 1이 곱해지는 상태가 현재 얘가 100보다 작은 자연수가 되어야 된다. 그러면은 2의 거듭제곱 맞춰져 있는 m이 2라는 얘기네. m이 2라고 가정하면은 2 내면은 4 2의 제곱분의 2의 세제곱 홀수면 2 2의 2 2분의 1 안되네. 자연수가 안되네. 2일 때는 실패고 그 다음에 이번에는 2가 4가 되는 건 0 안되고 6 m이 6인 경우 6이면 8에 2의 세제곱이 되겠네. 그러면은 2의 세제곱분의 6 넣으면 2의 7승 짝수면 약분해서 2분의 1 없어지니까 되네. 6이 때면 되고 그 다음에 8 다음에 16인가? 그럼 14인 경우 14 넣으면은 2의 4승 14 넣으면은 2의 15승 2의 11승 2분의 11 약분 안되네. 안되네. 이거 좀 건너뛰기네. 그러면 14 다음에 이 논리대로 한다면은 30일 때 된다는 얘기네. 30 2의 5승분의 2의 31 되네. 짝수니까 약분 되네. 그럼 당연히 30은 되겠고 그러면은 64, 62는 안 된다는 얘기네. 그러면은 126은 된다는 얘기겠네. 126 넣으면 2의 7승 되네. 그 다음에 숫자가 256은 254 해서 254 빼면은 숫자 너무 커지네. 넘어가네. 2분의 1 하면 100 넘어가네. 여기까지 하는 얘기네. 6 더하기 30 더하기 126 156 162가 답이 되겠네. 21번의 답은 4번. 오케이. 그 다음에 22번은 4개 중에 2개를 골라. 누구를? 2x를 제곱한 거를. 그럼 4, 6에 24가 답이 되겠네. 22번의 답은 24. 그 다음에 23번. 반지름의 길이가 15인 원에 내접하는 삼각형 ABC가 이렇게 있는데 A, B, C 사인 B 줬고 AC 길이 K를 사인 몹쓰라는 얘기네. 그러면은 사인 B에 대한 K의 비율은 2 곱하기 15와 같으니까 사인 B 곱하면 되겠네. 10분의 7 곱하면 되겠네. 이 약분은 5, 약분은 37에 21, 23번에 답은 21. 그 다음에 24번은 수열이 반복 비인데 9, 3, 뒤에서 앞에 거 빼면 마6, 뒤에서 앞에 거 빼면 마9, 뒤에서 앞에 거 빼면 마3, 뒤에서 앞에 거 빼면 6, 뒤에서 앞에 거 빼면 9, 뒤에서 앞에 거 빼면 3. 도네. 그래서 6바퀴씩 도네. 그러면 총 현재 100개니까 여기 2개 나오네. 절대값이 3인게 16세트가 2번씩 나오니까 답은 32에서 96, 97, 98, 99, 100 여기까지네. 그러면은 답은 33이 되겠네. 24번의 답은 33. 그 다음에 나오고 있나? 25번은 A, 0을 지난다. 그 얘기는 A 세제곱 0 넣으면 1, A는 1이라는 얘기네. 실수니까. 그 다음에 1,0에서 접선 구하라고 미분하면은 3x제곱 마이너스 3y 제곱의 대문자 A 이는 dx분의 dy라는 뜻이고 얘는 2의 xy를 미분하면 그대로 2xy인데 중요한 거는 이거 xy 미분 다시 해줘야 하잖아.
dx분의 dy 앞에 거 유분하면 x니까 y 되겠고 여기는 x의 대문자 a 이렇게 형태가 되겠네. 이 형태에서 1, 0 넣으면 1 넣으면 3, 0 넣으면 삭제, 1, 0 넣으면 삭제 1. 그 다음에 여기다가 0 넣고 1 넣으면 a만 남았네. 그럼 접선의 길이가 b일 때 얘가 b란 얘기네. b는 3, 둘이 나오면 4. 이 얘기는 25번에 4. 그 다음에 26번에 공차가 2인 등차수열 a인의 숫자 못하는 2분의 항수는 k개, 첫 번째 항은 a, 그 다음에 a 더하기 k-1의 공차 2가 현재 마이너스 16이라는 얘기고 2분의 항수는 k 플러스 2개고 초항은 a 더하기 k 플러스 1의 공차 2가 마이너스 12라는 얘기네. 그리고 sk 플러스 1에서 sk 빼면은 ak 플러스 2랑 ak 플러스 1만 남네. 둘이 뺀 게 지금 4라는 얘기네. 그 얘기는 a 더하기 k 플러스 1의 공차 2랑 그 다음에 a 더하기 k의 공차 2가 더한 게 4라는 얘기네. 그 얘기는 2a 더하기 4k 플러스 2는 2란 얘기네. 그 얘기는 a 더하기 2k는 1란 정보네. 정보가 하나, 둘, 끝났네. 이거 대입 없으면 끝났네. 이걸로 한번 가볼까. 2분의 k 플러스 2 곱하기 a 대신에 1-2k를 넣어버리면은 2-4k 더하기 2k 플러스 2가 되겠네. 이게 현재 마이너스 24란 얘기고 정리하면 k 플러스 2에 마이너스 2k 플러스 4가 되겠네. 양쪽을 마이너스 1로 약분하면은 다시 12. 여기는 k 마이너스 2가 되겠네. k제곱 마이너스 4, k는 4란 얘기네. k가 4 그랬을 때 구하라고 하는 게 a8 구하라는 얘기네. a8 구하려면 일반항 구하라는 얘기니까 공차는 2로 알고 그 다음에 k가 4였으니까 현재 a가 마이너스 7, 첫 번째이 마이너스 7, 그 얘기는 2n-9라는 걸 알 수가 있고 8 넣으면은 2, 8에 16 빼기 9니까 7이 되겠네. 26번에 7. 그 다음에 27번에 주머니가 1, 2, 3, 4 들어있는 공, 그 다음 4개, 흰 공 4개, 화이트가 1부터 4까지, 블랙이 3부터 6까지인데 8C4를 할 건데 꺼낸 공 중 공에 적혀있는 숫자가 같다. 그러면 3, 4가 포인트네. 3, 4, 여기도 3, 4가 포인트네. 같은 것이 있을 때라는 거는 첫 번째는 흰색 3, 검은색 3 이렇게 해놓은 상태. 이거는 4랑 똑같은 경우네. 그러면은 두 가지 경우가 있겠네. 2 곱하기 그 다음에 3, 3 뽑아놓은 상태에서 있을 때라고 했기 때문에 여긴 뭐가 들어도 관계없네. 그러면 그 6개 중에서 2개 고르면 되겠네. 6C 하면 되겠네. 2 곱하기 6C가 되겠네. 그 다음에 3, 3, 4, 4 2개 뽑았을 때 근데 같은 게 나올 수도 있네. 3, 3, 4, 4 이렇게 하면 그러면 4, 4이고 다른 거인 거는 해당이 안 되잖아. 3, 3, 4, 4 이거 좀 중복 발생하네. 왜냐면 3, 3, 4, 4 뽑아놨을 때랑 상황이 지금 그러면은 하나 빼줘야겠네. 6C에서 하나를 빼줘야겠다. 한 가지 경우를 4, 4가 나오게 여기 이걸 따로 생각하겠어. 이게 편하겠네. 나중에 1만 더 해주면 되겠네. 그럼 여기가 현재 8C4가 되겠고 이게 현재 분모가 되겠고 이랬을 때 꺼낸 공 중 검은 공이 2개의 확률은 검은 공이 2개라는 얘기는 현재 똑같이 8C4가 있는 상태에서 같은 공이 있는데 검은 공이 2개인 거 아니야. 그럼 3, 3이 뽑혀 있으니까 3, 3, 4는 어차피 검은 공 2개니까 이거는 처음부터 1이고 그 다음에 3, 3 이거 똑같아. 경우수이야. 3, 3이나 4, 4나
그 다음에 검은색 하나 흰색 하나 고르는 얘기네. 왜냐면 검은색 2개 고르면 3, 세게 되는 거니까. 검은색이 3개 되는 경우니까. 그 얘기는 3 곱하기 3 9가지를 얘기하는 거네. 근데 여기에서 만약에 지금 3, 3인데 검은색 4랑 흰색 4가 오게 되면 한 개 똑같은 거 발생하네. 그럼 8가지 이렇게 발생해야겠네. 그럼 84, 84 약분될 거고 현재 분자는 17. 분모는 6C가 15니까 14, 28, 29. 29분의 17이 답이 되겠네. 그럼 답은 46 둘 더하는 거니까 이렇게 되면 되겠고, 그 다음에 28번은 그림과 같이 A, B랑 B, C 1이랑 2가 있네. A, B는 1 적당히 한 이런 느낌으로 찍 가고 이런 느낌으로 여기가 1인데 여기가 1 여기가 1 이런 느낌. 여기가 A고 B고 세타고 중점 M이고 여기 C네. 이런 느낌에서 M에서 수선 내려 여기가 현재 H고 H에서 접하는 원과라고 이거 선 그어놓고 여기서 이걸 반지름하는 원글이라고 이런 느낌으로 이런 상태에서 여긴 D라고 하고 D에서 이따가 내렸을 때 그리고 H에서 이렇게 갈랐을 때 여기를 E라고 한다. 여기가 F고 여기를 G라고 한다. 그랬을 때 세타 세제곱분의 F-G를 구해라. F-G, F를 직접 구할 수가 있나? 삼각형에서 전체 이건 곡선이고 못 구해. 이건 구할 수 있네. 그리고 G도 직접 여기서 못 구하네. 빼란 얘기네. 여기 K라고 놓을게. 여기 K라고 놓으면은 F 플러스 K에서 요삼각형 넓이인 G 플러스 K를 빼면은 F-G가 나오겠네. 오케이, 그럼 이 상태에서 이 넓이는 되게 쉽게 구할 수가 있네. 왜냐면은 현재 여기가 1이고 여기는 C, 여기는 S. 이거는 반지름의 S인 원이고, 그리고 현재 이 삼각형 넓이를 구하려면, 이 삼각형 넓이를 구하려면은 이거 밑변 1로 알고 있으니까 1 곱하기 2분의 1 곱하기 높이만 구하면 돼. 높이 현재 여기네. 여기 되네. 여기 C면은 여기는 CS네. 그러면 곱하기 SC 하면 되겠고, G 플러스 K가 완성이 됐고, F 플러스 K 구하려면은 밑변 1 곱하기 2분의 1 곱하기 높이 여기 구하면 되겠네. 이렇게. 그러면은 현재 여기가 S, 여기도 S, 여기도 S, 여기는 알파라고 놓으면은 첫 번째 세타 플러스 2 알파는 파이라는 식. 그러면은 여기는 S니까 여기는 C, S 높이 구하는 거니까 S 곱하기 S 알파 이렇게 되겠네. 사인 세타 곱하기 사인 알파 이렇게 되겠네. 그래서 둘을 뺀 거에다가 세타를 3개를 깔아 리미트 H를 0으로 보냈는데 2분의 1을 맨 앞으로 뺀 상태에서 세타 하나씩 약분시키고 그 다음에 남은 거는 세타 2개와 그리고 여기는 S 알파와 여기는 C만 남았네. C 세타. 알파를 정리해주면은 알파는 파이 마이너스 세타를 2로 나눈 거니까 2분의 파이 마이너스 2분의 세타가 되겠네. 그럼 사인이 코사인으로 바뀌면서 2분의 세타가 되겠네. 오케이. 그러면은 코사인을 정리하기 귀찮으니까 로피탈. 그럼 2분의 1 곱하기 어차피 0대 0꼴이니까 여기는 2세타가 되겠고 여기는 마이너스 앞으로 붙이고 2분의 1 꺼낸 상태에서 사인 2분의 세타가 되겠고 여기는 플러스 S가 되겠네. 2분의 1 꺼내는 상태에서 따로따로 쓰게 되면은 마이너스 4분의 1 곱하기 2분의 1 또 되겠고 얘는 처음부터 플러스 2분의 1 2분의 1을 묶으면 1 마이너스 4분의 1이니까 4분의 3 그러면 8분의 3 얘까지 곱하면은 28에 16분의 3이 되겠네. 16분의 3 곱하기 80 하면은 5니까 답은 3, 5, 15가 되겠네. 28번의 답은 15. 오케이. 다음에 29번. 29번 보면은 검은색 볼펜 한 자루 A 파란색 4개 그 다음에 빨간색 4개 이 9자리 중에서
5자를 선택하여 2명에게 남겨서 뿌려라. 중복 조합이네. 이건 검은색이 있냐 없냐는 나누면 되는데, 검은색이 없다라고 정의 되면은 5자루니까 4개 1개, 그 다음에 3개 2개, 그 다음에 2개 3개, 그 다음에 1개 4개, 이 경우밖에 없겠네. 그러면은 4개 1개 같은 경우니 곱하기 2를 하고 얘는 삭제. 그 다음에 얘는 지금 현재 2명한테 뿌리는 거니까 2H4에 대한 여기는 2H1인 경우가 되겠고, 3이 같은 경우도 얘랑 같은 경우니까 2를 곱하고 2H 2명밖에 없으니까 바구니가 2개밖에 없으니까 3 곱하기 2H2를 하면 되겠네. 그 다음 두 번째 경우는 검은색이 들어있다라고 되어있으면은 지금 이번에는 4,0 그 다음에 3,1 그 다음에 2,2 그 다음에 1,3 그 다음에 0,4 이렇게 되겠네. 그럼 검은색은 들어있으니까 둘 중에 A, B를 중에 한 놈을 주면 2를 곱하고, 그 다음에 4,0 0,4 같은 경우니까 삭제하고 0은 의미가 없으니까 현재 여기도 2H4가 되고 뿌리는 게, 그 다음에 2H4 끝, 그 다음에 여기도 마찬가지로 검은색 먼저 뿌려놓고 곱하기 2로 얘는 2H3 곱하기 2H1을 하면 되겠네. 물론 2H1은 그냥 둘 중에 하나 고르는 거니까 곱하기 2가 되겠고, 그 다음에 3,1, 1,1 같은 거니까 2를 곱해주면 되겠고, 그 다음에 2H2는 검은색 먼저 뿌리고, 그 다음에 2명 중에 2개 뿌리고, 이것도 2개 중에 2개 뿌리면 이게 답이네. 그러면은 6, 5C4, 2, 5, 10 10 곱하기 2 하면 여기는 20. 그 다음에 여기는 2H3 하면은 4, 2, 4, 8 곱하기 3, 24. 그 다음에 2H4는 10이니까 20. 그 다음에 2H3은 4, 2, 4, 8 8 곱하기 4는 8, 4, 32. 그 다음에 2H2는 3이니까 3, 3, 9, 18 더하면은 50, 70 더하기 44니까 답은 114가 되겠네. 29번 너무 쉽네. 29번 답은 114고, 그 다음에 30번 30번은 실수 전체 정의된 함수 fx가 0에서 3일 때 이건 뭐 절대값 그래프 사다리꼴 거꾸로 해놓은 거 다 알고 있을 거고, 그리고 30 반복되고요. gx가 있는데 gx는 리미트 h가 0에서 오른쪽으로 올 때 절대값이 뭔지는 모르겠는데 h분의 f 2의 x 플러스 h 마이너스 f 2의 x, 이거는 미분계수, 우미분계수 얘기하는 거네. 참고로 2의 x f 2의 x를 편의상 뭐 hx라고 할까? hx로 치환하게 되면은 h 있구나. kx라고 치환하게 되면은 h분의 k x 플러스 h 마이너스 k x의 절대값 씌운 거니까 이거 오미분계수 맞죠? 오미분계수를 구하라는 얘기네. 오미분계수 절대값 씌웠네, gx는. 그랬을 때 gx가 x는 a에서 불연속인 a 값 중에서 열린 구간 마이너스 5에서 5까지 속한 값들을 크기 순부터 나열한 것을 이거라고 할 때, 이거 오미분계수니까 지금 0에서 1 사이선 다 오미분계수가 싹 다 마이너스 2 절대값이었으면 2로 갔네. 그리고 1에서 2 사이도 0으로 갔고 2에서 3 사이도 2로 갔고 3에서 4 사이는 마이너스 1로 갔고, 이거 경계점이네. 지금 1에서 불연속 발생하네. 왜냐면 1에서 오미분계수는 현재 0인데 0.9에서 오미분계수는 마이너스 2, 그럼 절대값이었으니까 2가 되는 거니까 1에서 지금 불연속 발생하네. 그러면은 gx, g1이 불연속이네. g1이 불연속이 있는 얘기는 2의 거듭제고 얘 2의 x가 1이 되는 얘기네. 2의 x가 1이 되니까 로그 2의 1 형태가 되겠네. 그리고 2에서도 불연속이네. 오미분계수가 2에서는 0인데 2.1에서는 2니까 그때 얘가 2가 돼야 되니까 로그 2의 2가 돼야 됐고, 그 다음에 3에서 오미분계수는 2고, 그 다음에 2.9에서, 그 다음에 3.1에서 오미분계수는 마이너스 2인데 절대값이 있으니까 얘는 해당이 안 되겠네. 그
다음에 나머지 뒤엔 똑같네 규칙이. 그럼 로그 2에 4랑 로그 2에 5도 같은 상황이겠네. 똑같이. 왜냐면 로그 2에 6도 0이 될 테니까. 그러면은 로그 2에 6은 연속이 될 테니까. 그렇게 되면 현재 로그 2에 3k-2 형태, 여기는 로그 2에 3k-1 형태가 되겠네. 이 형태에 있을 때 크기 수는 알고, 그리고 얘가 지금 5까지 떨어져야 되니까 gx가 5가 나오려면은 5, 그러면은 얘는 로그 2에 32, 로그 2에 32가 딱 마지막이네. 근데 로그 2에 32가 규칙상 32가 3으로 나누면 규칙이 뭐야? 나머지가 2인가? 여기에 끝나네. 32번째 한 개. 여기까지 하는 얘기야 딱. 그럼 로그 31까지는 로그 2에 31까지가 딱 끝나는 섬이고 32는 안 들어가고. 이랬을 때 크기 순을 나열한 것을 AN이라고 할 때, 그러면은 총 30개, 여기가 지금 몇 개야? 11세트. 원래 여기가 1, 2, 30이 11세트. 그럼 11개. 더하기 여기는 원래 11개보다 1개 빠져서 10개. 그럼 21개가 되겠네. n은 21이 되겠네. n이 21인 상태에서 시그마 k는 1부터 21까지 ln2분의 GAK고라고. GA1. GA1은 A1에서 우미분계수 아니야. A1에서 우미분계수 하는 거는 현재 아까 fx. 이거 지금 1에서 우미분계수는 2 아니야? 아니지. 1에서 우미분계수는 0이지 지금. 그리고 2에서 우미분계수는 현재 2구. 그리고 4에서 우미분계수 0이네. 이게 4 싹 다 없어지네. 정리해봤자. 그러면은 요거만 남네. 그러면은 정리하면은 로그 2에 2를 넣을 건데 주에다가 넣었을 때 지금 우미분계수니까 f 2x를 미분한 형태가 와야겠네. 그러면 시그마 나열하면은 시그마 k는 1부터 21까지 ln 2분의 1은 상수니까 앞으로 빼고 GAK라는 거는 F2x를 미분한 형태가 되겠네. K 프라임 x 형태가 되겠네. 그러면 미분하면은 2x 곱하기 ln 2 곱하기 F 프라임 2x 이렇게 되겠네. 이런 형태가 되겠네. 물론 K니까 여기는 K라고 써주면 되겠고, 뭐 상관없고, 여기 X로 바꾸면 되겠고. 그러면 ln은 약분될 거고, 1 넣으면은 2. 그 다음에 2x. 그 다음에 2에서 미분계수 3, 4 넣고, 잠깐만, 여기 0 넣으면은 2 x에, 자, 여기다 2 넣으면 뭐 k에다 2 넣으면 안 되겠네. 왜냐면 좌표가 되는 거니까 로그 2에 1을 넣어야겠네. 그러면 이걸 이렇게 되겠네. 얘는 어차피 2로 고정이니까 신경 쓸 필요 없고, 2로 묶어놓은 상태에서 2 더하기 5 더하기부터 31까지 합이 되겠네. 왜냐면 여기가 이게 들어가서 x가 여기가 k가 될 시스템이니까 gx에서는. 그러네. 2로 묶인 상태에서. 그럼 2분의 2는 곱했으니까 여기서 없어질 거고, 항수가 현재 10개였나? 항수가 10개, 여기 10개였고 2부터 31까지 합이니까 33. 그러면은 현재 330. 그러면 330에다가 21 더했네. 그러면 답은 351이 되겠네. 오케이, 끝. 좀 오래 걸렸네. 48분. 채점할게요.
52431 52431 그 다음에 32145 32145 그 다음에 11번에 31214 3121 다 맞았고 1 4 맞았고 16번에 32541 325 다 맞았고 41 21번에 4 22번에 24 23번에 21 24번에 33 다 맞았고 25번에 4 26번에 7 27번에 46 28번에 15 다 맞았고 29번에 114 30번에 응? 아 뭐야 왜 또 틀려 330이지? 331? 왜 330이지? n이 21이고 그 다음에 ln은 약분됐고 G'K 1부터 21까지 합인데 어차피 아까 1 사라졌겠고 그러면 항수가 현재 이거 등차 수열이잖아. 어차피 2 넣으면 로그이 없어지니까 2 더하기 5 더하기 2부터 31 32구나. 개빡치네. 여기 31이니까 삭제됐으면은 이거의 전항인 32가 아니라 29까지 합이네. 2분의 10 곱하기 2 플러스 29까지 합이네. 그러면은 31이니까 310이네. 310에다 21 더하면 331이네. 진짜 개빡치네. 또 틀렸네. 맨날 이러네. 이건 근데 맞았다고 봐야지 뭐 거의. 아무튼 한번 모의고사 한번 박사를 한번 내봤습니다.